गुणात्मकानीन्द्रियाणि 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 भूतादि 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 प्रभवा गुणाः प्रभवा गुणाः प्रभवा गुणाः प्रभवा गुणाः मनः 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 सर्वविकारात्मा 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 बुद्धिर् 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 विज्ञानरूपिणी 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 गुणात्मकानीन्द्रियाणि गुणात्मकानीन्द्रियाणि भूतादिप्रभवः गुणाः भूतादिप्रभवः मनः सर्वविकारात्मा मनः सर्वविकारात्मा बुद्धिर्विज्ञानरूपिणी बुद्धिर्विज्ञानरूपिणी गुणात्मकानीन्द्रियाणि गुणात्मकानीन्द्रियाणि भूतादिप्रभवा गुणाः भूतादिप्रभवः गुणाः मनः सर्वविकारात्मा बुद्धिर्विज्ञानरूपिणी बुद्धिर्विज्ञानरूपिणी गुणात्मकानीन्द्रियाणि गुणात्मकानीन्द्रियाणि भूतादिप्रभवा गुणाः मनः सर्वविकारात्मा सर्वविकारात्मा बुद्धिर्विज्ञानरूपिणी ఎవరైనా మిగిలిపోయి ఉన్నారంటే ఇంకా ఎవరైనా చదవలేదంటే హరే కృష్ణ ప్రభుజీ. గుణాత్మకానీంద్రియాణి భూతాది ప్రభావ గుణాః మనః సర్వ వికారాత్మా బుద్ధిర్విజ్ఞాన రూపిణి. हरे कृष्ण प्रभु. गुणात्मकानीन्द्रियाणि भूतादि प्रभव गुणाः मनः सर्वविकारात्मा बुद्धिर्विज्ञान रूपिणी. हरे कृष्ण प्रभु जी. गुणात्मकानि इंद्रियाणि भूतादि प्रभवा गुणाः मनः सर्व विकारात्मा बुद्धिर्विज्ञान रूपिणी. हरे कृष्ण. हरे कृष्ण प्रभु जी. गुणात्मकानीन्द्रियाणि
గుణాత్మకానింద్రియాణి భూతాది ప్రభువ గుణ భూతాది ప్రభవ గుణా మనః సర్వ వికారాత్మా సర్వ వికారాత్మా బుద్ధిర్వజ్ఞాన రూపిణి. రూపిణి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. గుణాత్మక నింద్రియాణి భూతాది ప్రభవ గుణాః మనః సర్వ వికారాత్మా బుద్ధిర్విజ్ఞాన రూపిణి. బుద్ధిర్విజ్ఞాన రూపిణి. ప్రభుజీ మీనింగ్ చదివించమంటారా ప్రభుజీ? హరే కృష్ణ. ప్రభుజీ మ్యూట్ లో ఉన్నారు ప్రభుజీ మీరు. హరే కృష్ణ ప్రభుజీ. యా సారీ. హరే కృష్ణ. లక్ష్మీ మాతాజీ చదవండి మాతాజీ. మీనింగ్ చదివించమంటారా ప్రభుజీ? వర్డ్ టు వర్డ్ లక్ష్మీ మాతాజీ హ్యాండ్స్ రైజ్ చేశారు. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. గుణాత్మకాని గుణాసక్తము ఇంద్రియములు భూత ఆది భౌతికాహంకారముచే ప్రభావితమగును గుణాః ప్రకృతి గుణములు మనః మనస్సు సర్వ వికార అనురాగము అనగా సుఖము దుఃఖము ఆత్మ రూపము బుద్ధి విజ్ఞానము రూపిణి రూపము కలది. ట్రాన్స్లేషన్ కూడా చదివండి. ఇంద్రియములు గుణాత్మకులై ఉన్నవి, ఇక ప్రకృతి గుణములు మిథ్యాహంకార ఫలములై ఉన్నవి. మనస్సు సర్వ విధములకు భౌతికానుభవములచే అనగా సుఖము దుఃఖము ప్రభావితము కాగా బుద్ధి మనస్సు యొక్క విజ్ఞాన రూపమై ఉన్నది. ఇంద్రియములు గుణాత్మకములై ఉన్నవి. ఇక ప్రకృతి గుణములు మిథ్యాహంకార ఫలములై ఉన్నవి. మనస్సు సర్వ విధములకు భౌతిక అనుభవములచే అనగా సుఖము దుఃఖము ప్రభావితము కాగా బుద్ధి మనస్సు యొక్క విజ్ఞాన రూపమై ఉన్నది. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. భాషను జై శ్రీల ప్రభుపాదుకి. భౌతిక ప్రకృతిచే మోహితుడై జీవుడు మిథ్యాహంకారంతో తదాత్మ చెందును. మరింత స్పష్టంగా తెలుపవలన జీవుడు భౌతిక దేహంతో సంబంధింపబడి ఉన్నప్పుడు ఆత్మస్వరూపునిగా తన నిజ ఉనికిని మరచి దైహిక సంబంధములతో ఒక్క మారుగా తదాప్త్యము చెందును.
ఈ మధ్యాహంకారం వివిధ గుణములను కూడి ఉన్నందున ఇంద్రియములు గుణములందు అసక్తములగును. వివిధ భౌతిక illusion by the material nature, the living entity identifies with false ego. Okay, mithya ahankaram ekkadi nunchi vastundi anante illusion by the material nature. ఒకసారి ఎప్పుడైతే మనం ఈ లోకానికి వస్తామో మనకి మాయ అనేది కమ్మేసి ఉంటుంది. సో అందుకోసమే పిల్లలు పుట్టేటప్పుడు తల్లి గర్భములో ఉండేటప్పుడు కూడా దాన్ని మాయ అని అంటారు. యాక్చువల్ గా అందులో నుంచి ఎందుకు దాన్ని మాయ అంటారు అంటే, తల్లి గర్భంలో ఉండేటప్పుడు బయట అంటూ ఒక ప్రపంచం ఉన్నది, అక్కడ మనం ఒడ్డుతోనే ఆహారం స్వీకరించము, నోటితోని మనం స్వీకరిస్తాము అనే విషయం వారికి తెలియదు. బావిలో కప్పలాగా అక్కడే ఉండిపోయి ఉంటారు. బయట ప్రపంచం గురించి అసలు తెలియదు. అక్కడ మనకి చాలా మంది మనలాగా ఉంటారు, అదంతా కూడా తెలియదు అనమాట. సో ఏంటి అని అంటే వీళ్ళ ఓన్ నేచర్ లోని వీళ్ళు ఉంటారనమాట. సో అందుకోసమని దాన్ని మాయా అని అంటారు. సో మనం ఇక్కడికి వచ్చినప్పుడు కూడా మాయలో ఉంటాం కాబట్టి భౌతికమైన ఇది లోకం యొక్క అంటే దాన్ని ఏమంటారు, ప్రకృతి యొక్క మాయ. సో దాంట్లోని మనం ఇరుక్కుపోయి ఉంటాం కాబట్టి మిథ్య అహంకారం అనేది మనమే ఈశ్వరోహం అహం భోగి సిద్ధాహం బలవాన్ సుఖి, ఇదంతా కూడా ఎవరి గుణాలు అని అంటే అసురీ భావం ఉండే వారికి గుణాలు అనమాట. సో ఆ రకంగా ఆలోచిస్తూ మనిషికి మిథ్య అహంకారం, భగవంతుడు అనేవాడు లేడు అని అనుకున్నప్పుడు మనం ఎవరికి సబార్డినేట్ కాదు, మనమే అందరికంటే పెద్ద బాస్ అన్నప్పుడు మనం ఏమైనా చేసుకోవచ్చు. కానీ మనం బాసులు కాదు, మన పైన ఒకళ్ళు ఉన్నారు అని తెలిసినప్పుడు మనం జాగ్రత్తగా ఉంటాం. అదే మన పైన ఇంకెవరు లేరు అని అంటే విచ్చలవిడిగా ఉండొచ్చు. సో ఇప్పుడు ఎవరికైతే దేవుడి మీద నమ్మకం ఉండదో, ఎవరైతే ఈ రకంగా ఈ భాగవతం కానీ శ్రీమద్ భాగవతం కానీ భగవద్గీతను కానీ ఆశ్రయించరో వారి కంటే కూడా ఒక సుపీరియర్ ఎనర్జీ ఉన్నది, మనం వారికి దాసులం అనే విషయం ఎవరైతే తెలుసుకోరో వారు ఏంటి అంటే అనాది కాలంగా జీవం తీసుకుంటున్న దానివల్ల, శరీరం అనేది తీసుకుంటున్న దానివల్ల వారే మొత్తం అంతటికి కూడా అధిపతి అని అనుకుంటారు. సో ఇక్కడ మనకి శ్రీమద్ భాగవతంలో ఇంతదాకా మనం ఈ అధ్యాయంలో చూసాము. నాలికకి వరుణుడు దేవత దానికి అధిపతి 19వ శ్లోకంలో ఇచ్చున్నారు. నాసికముకి వాయు, మరియు మాట్లాడేదానికి అగ్ని, దృష్టికి సూర్య భగవానుడు, మరియు చేతులకి ఇంద్రుడు, కాళ్ళకి విష్ణు, మరియు జెనిటల్స్ కోసమని ప్రజాపతి, యానస్ కోసమని మిత్ర అధిపతి, మనసుకి చంద్రుడు. ఈ రకంగా ఒక్కొక్క అవయవానికి ఒక్కొక్క అధిపతి. సో అధిష్టాన దేవత ఒక్కొక్కరు కూడా ఉన్నారనమాట. ఇది ఎప్పుడు తెలుస్తుంది? ఎప్పుడైతే మనం శ్రీమద్ భాగవతం అనేది చదువుతామో, దాన్ని నమ్ముతామో, ఎప్పుడైతే గురు శిష్య పరంపరలో వచ్చిన వారి ద్వారా మనం వింటామో అప్పుడు మనకు తెలుస్తుంది. అదర్వైజ్ శ్రీమద్ భాగవతం చెప్పేవాళ్ళు చాలా మంది ఉంటారు. దాన్ని ఏ రకంగా చెప్తారు అని అంటే భాగవత సప్తాహం అని అంటారు. 7 రోజులు దాన్ని ముగిచ్చేస్తారు. 7 రోజుల్లో మనకేం అర్థం అవుతుంది? ఏమీ అర్థం కాదు. వాళ్ళకేమొస్తుంది? డబ్బులు వస్తుంది, అదొకటే. అందుకోసం అనేసని భాగవత సప్తాహం అనేది చేస్తారు. 1 week లో అని చెప్తారు. కానీ 1 week లోని పరీక్షిత్ మహారాజు కూడా విన్నారు. కానీ అతని ఆత్మ వేరే శరీరం వేరే అన్నట్టుగా లేదు. శరీరం తన డిమాండ్స్ పెట్టలేదు ఆత్మ ముందు. నాకు ఆకలి వేస్తోంది, నాకు నిద్ర వస్తోంది, నాకు దాహం వేస్తోంది అని. అక్కడ ఉండే శ్రోతల్లోనే గాని లేకపోయిందా చెప్పే ఆ వ్యాసాసనం మీద కూర్చున్న సుఖదేవ గోస్వామికి కానీ ఆకలి తెలియలేదు, దప్పిక తెలియలేదు, నిద్ర రాలేదు, ఇతర బాడీలీ అవసరాలు ఏది కూడా అనిపించలేదు వారికి. ఎందుకు అని అంటే వారి శరీరం కూడా ఆత్మ రూపాన్ని గావించింది. అప్పుడు ఏ రకంగా అయితే ఒక ఇనప ముక్కను తీసుకున్నారంటే అది అగ్ని ఒకటి కాదు, కానీ ఆ ఇనప ముక్కని అగ్నిలోని మీరు చాలాసేపు దాకా పెట్టారు అని అంటే ఆ ఇనప ముక్క కూడా అగ్నిలాగానే ప్రవర్తిస్తుంది. దాంట్లో కూడా ఉష్ణం వస్తుంది, అది కూడా జ్వలిస్తూ ఉంటుంది. సో అదే రకంగా ఆ శరీరం ఆత్మతో పాటు అంతసేపు భాగవతం విన్న దాని వల్ల శరీరం కూడా తన అవసరాలన్నిటినీ మర్చిపోయి చెప్పడం మానేసింది అనమాట. ఆ రకమైన స్టేజ్ లో ఉండగలిస్తే భాగవత సప్తాహం చేసుకోవచ్చు. కానీ క్లియర్లీ మనం ఎవరం కూడా ఆ స్టేజ్ లో లేము కాబట్టి భాగవత సప్తాహం అనేది పనికిరాదు. ఈ రకంగా మనం ఒక్కొక్క శ్లోకంగా అర్థం చేసుకుంటేనే మనకు తెలుస్తుంది.
More clearly, when the living entity is entrapped by the material body, he at once identifies with the bodily relationships, forgetting his own identity as spirit soul. సో ఇప్పుడు ఈ శరీరం వచ్చిన దాని వల్లనే మనకి ఇవంతా తెలుస్తోంది, మనం మిథ్యా అహంకారం అనేది మనకు వస్తోంది అనేది మనం తెలుసుకున్నాం. మరి అలాంటప్పుడు శరీరం ఎందుకు? శరీరం లేకుండా మనం ఆత్మరూపేణగానే ఉంటే బాగుంటుంది కదా అంటే బాగుండొచ్చేమో, కానీ ఆత్మరూపంలో ఉంటున్నప్పుడు మనకి రియలైజేషన్ ఒక్కటే అవుతుందే కానీ మనం భగవంతుడి దగ్గరికి చేరుకోలేము. ఇంకొకటి ఏంటి అని అంటే, భగవంతుడి దగ్గరికి గోలోకానికి చేరుకోవాలి అని అంటే మనకి కేవలం భూలోకంలోనే జన్మ తీసుకోవాలి. పాయింట్ 1. పాయింట్ 2, భూలోకంలోని కాకుండా ఇంకేది ఫస్ట్ పాయింట్ లోనే భూలోకం కాకుండా స్వర్గలోకము, ఇంద్రలోకము, లేకపోయిందా మనం స్వర్గలోకం అంటేనే ఇంద్రలోకం, నెక్స్ట్ భువర్లోకం, మహర్లోకం, జనర్లోకం, తపర్లోకం, ఈవెన్ సత్యలోకం, బ్రహ్మలోకం నుంచి కూడా డైరెక్ట్ గా వెళ్లేదానికి లేదు. ఓన్లీ భూలోకంలో నుంచే జన్మ తీసుకొని, అది కూడా సెకండ్ కండిషన్ ఏంటి అని అంటే మానవ జన్మే తీసుకోవాలి. మానవ జన్మతోనే వెళ్ళగలరనమాట, ఇతర ఏ జన్మల్లోని వెళ్లేదానికి లేదు. చాలా చాలా రేర్ ఎక్సెప్షన్స్ ఉన్నాయి, లైక్ గజేంద్రుడు ఆ రకంగా అనమాట. బట్ అదర్వైజ్ ఇంకా ఏ దీని నుంచి కూడా జన్మ నుంచి ఇంకా ఏ ఇతర జంతువులు, జీవ జంతువుల శరీరం నుంచి వారు భగవంతుడి లోకానికి వెళ్ళేదానికి లేదు. కాబట్టి మానవ జన్మ అనేది మనకి ఇంగ్లీష్ లో అనాలి అని అంటే ప్రెసెంట్ అంటారు. పాస్ట్ కాదు, ఫ్యూచర్ కాదు, ఇది ప్రెసెంట్. కానీ యాక్చువల్ గా ప్రెసెంట్ అని అంటే ఒక గిఫ్ట్ కూడా, ఇది ఒక వరము కూడా. మనిషి జన్మ రావడం అనేది, మనిషి జన్మ వచ్చినప్పుడు మనకు అసలు ఎందుకు వచ్చాము అనేది మనం తెలుసుకోవాలి. దుర్లభ మానవ జన్మ సత్సంగే అనేసని మనకి చెప్పున్నారంటే ఏంటంటే, మనిషి జన్మ వచ్చినప్పుడు మనం అసలు ఇంతకీ ఏం చేయాలి? భజహురే మన శ్రీనందనందన అభయ చరణారవిందరే. సో మనం ఏం చేయాలి? మనం భగవంతుని పాదాలు పట్టుకోవాలన్నమాట. సో భజహురే మన, ఓ మనసా ఏదైతే నాకు శత్రువులాగా ఉన్నావో, నువ్వు నన్ను శత్రువులాగా భావిస్తున్నావు, కానీ నేను నిన్ను మిత్రుడు చేసుకోవాలనుకుంటున్నాను, దయచేసి నేను చెప్పినట్టు విను. సో శ్రీ నందనందన, సో ఆ నంద మహారాజు యొక్క పుత్రుడైన ఆ నందనందనుడి పాదాలని పట్టుకోనుండు. సో అభయ, అతను భయం అనేది అతను పోగొట్టేస్తారు. అభయ అని అంటే ఇన్ఫాక్ట్ శ్రీల ప్రభుపాదుల వారి పేరు కూడా అభయ. సో అభయ చరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు. సో అతని పాదాలను కూడా పట్టుకోనుండు అనేసని మనసుకి మనం చెప్పుకోవాలి. సో గురువు యొక్క పాదాలు, కృష్ణుడి యొక్క పాదాలు మనం పట్టుకొని ఉన్నాము అని అంటే మనకి ఈ భవసాగరంలోని ఏది కూడా మనకి ఇబ్బంది పెట్టలేదు. ఎవరినైతే కృష్ణుడు కాపాడాలనుకుంటారో వారిని ఈ లోకం ఏమీ చేయలేదు. ఎవరినైతే కృష్ణుడు సంహరించాలని అనుకుంటారో, ఎవరినైతే నాశనం చేయాలనుకుంటారో, ముల్లోకాల్లో నుంచి ఏ ఒక్కరు కూడా వారిని కాపాడలేరు. సో దిస్ ఫాల్స్ ఈగో అసోసియేట్స్ విత్ డిఫరెంట్ మోడ్స్ ఆఫ్ మెటీరియల్ నేచర్. సో మరి ఎందుకు వస్తుంది ఇదంతా అని అంటే, భౌతిక ప్రకృతి గుణాలు అనేది ఉన్నాయి. ఆ గుణాలు మన మీద ప్రభావం చూపిస్తూ ఉంటుంది. దానివల్ల ఏంటి అని అంటే మనకి ఈ మిథ్యా అహంకారంలోని అర్ఘ్యం పోసే పని చేస్తుంది. అండ్ దస్ ద సెన్స్ బికమ్ అటాచ్డ్ టు ది మోడ్స్ ఆఫ్ మెటీరియల్ నేచర్. ఈ రకంగా ఏంటి అని అంటే మనం ఈ వలయంలోని పర్ఫెక్ట్ గా చిక్కుకుపోయి ఉంటాము. మనము దీన్నే జీవితం అనుకుంటాము, ఇదే అందం అని అనుకుంటాము, ఇదే శాశ్వతం అనుకుంటాము, దీన్నే మనం ఆస్వాదిద్దామని అనుకుంటాము. ఈ రకంగా మనం ప్రకృతి అధిపతి అవ్వాలి అనే ఒక భావనతోని మనం ఉండిపోతాం. ఎస్ ప్రభు. వివిధ భౌతికానుభవములను అనుభూతమునర్చుకొనుటకు మనస్సు పనిముట్టు కాగా, బుద్ధి మాత్రము విజ్ఞానపూర్ణమై ఉండి ప్రతిదాన్ని గుణపరచగలదు. కనుకనే బుద్ధిమంతుడగు మనుజుడు యుక్తముగా బుద్ధిని ఉపయోగించుట ద్వారా భౌతిక అస్తిత్వపు భ్రాంతి నుండి ముక్తిని బడయగలడు. అట్టి వాడు భౌతిక అస్తిత్వమునందని వికార స్థితిని తెలుసుకొనగలిగిన తత్ఫలితముగా తానెవరు, ఎందులకై తనకు వివిధ రకములగు దుఃఖములు కలుగుచున్నవి, ఆ దుఃఖములను ఎట్లు తొలగించుకొనవలెను అనుచు విచారణ కావించుటకు ఆరంభించును. ఆ విధముగా అతడు సత్సంగము ద్వారా
పరమోత్తముడగు ఆత్మానుభవ జీవనము వైపుకు మరలగలడు. కనుకనే బుద్ధిమంతుడగు వాడు ముక్తి పదమున చనున్నటువంటి మహర్షులు సాధు పురుషులతో సాంగత్యమును నెరుపవలనని ఉపదేశించబడినది. అట్టి సాంగత్యము ద్వారా మనుజుడు భౌతిక పదార్థము పట్ల బద్ధజీవుని ఆసక్తిని చేయగల ఉపదేశమునకు పొందగలడు. ఆ రీతి బుద్ధిమంతుడు భౌతిక పదార్థపు భ్రాంతిని, మిథ్యాహంకారమును క్రమముగా తొలగించుకొని సచ్చిదానందమయ నిజ జీవనమునకు ఉద్ధరింపబడును. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. The mind is the instrument for feeling different material experiences. So మనసు ఏంటి అని అంటే మన యొక్క ఇక్కడ మనం ఏదైతే అనుభూతులు చెందామో దాన్ని బట్టి మనకి కోరుకోవడం అంటే ఇది కావాలి ఇది వద్దు అని అనుకునేది అది మనసు చేసే పని. కానీ బుద్ధి అనేది కూడా రెండు రకాలు ఉంటుంది. ఒకటి జనరల్ బుద్ధిమంతుడు అని అంటారు. సో ఇంగ్లీష్ లో ఏంటి అని అంటే ఇంటెలిజెంట్ అని ఒకళ్ళు అంటారు, ఒకళ్ళని కన్నింగ్ అంటారు. ఇంటెలిజెంట్ అంటే ఏంటి అని అంటే తెలివైన వారు, అందరికీ మంచి చేయాలనుకునేవారు, ఆ రకంగా ఉండే వాళ్ళని ఇంటెలిజెంట్ అంటారు. కన్నింగ్ అంటే ఆ బుద్ధిని కేవలం వారి స్వార్థం కోసం ఉపయోగించుకునే వారిని కన్నింగ్ అంటారు. సో కానీ బుద్ధి అంటే కేవలం బుద్ధి అనేది ఏంటి అని అంటే ఈ శరీరానికి మంచి చేయగలిచేది బుద్ధి. కానీ బుద్ధి యోగము అని అంటే ఆత్మరూపేణ నలుగురికి మంచి చేసేది అండ్ మన ఓన్ ఆత్మకి మంచి చేసేదాన్ని బుద్ధి యోగము అని అంటారు. సో బుద్ధి అనేది ఏంటి అని అంటే ఈవెన్ మీరు నిన్న కూడా అదే చెప్పున్నాను, ఒక రథం అనేది శరీరం. సో రథంలో కూర్చున్న ఆ ప్యాసింజర్ ఎవరు అని అంటే మనం ఆత్మ. ముందు ఆ రథ సారథి ఎవరు అని అంటే మనసు, బుద్ధి. సో ఆ తాళ్ళు అనేది ఏంటి అని అంటే మనసు. ఇంద్రియాలన్నీ కూడా గుర్రాలన్నమాట. సో అదే మనం ఇంద్రియాలను వదిలేసామని అంటే ఒక్కొక్క దారిలోనే ఒక్కొక్కటి వెళ్ళిపోతుంది, అధోగతి పాలవుతాము, బుద్ధి అనేది నాశనం అయిపోతుంది, ఆఖరికి మనం అధోగతికి చేరుకుంటాం. కానీ అదే మనం బుద్ధితోని మన దీన్ని మనసుని నియంత్రణలోకి పెట్టాము అని అంటే ఆటోమేటికలీ మన ఇంద్రియాలన్నీ కూడా కరెక్ట్ దారిలోకి వస్తాయి. ఈ రకంగా ఇంటెలిజెన్స్ ఎప్పటికైనా సరే కూడా జడ పదార్థం కంటే కూడా ఇంద్రియాలు బెటర్, ఇంద్రియాల కంటే కూడా మనసు బెటర్, మనసు కంటే కూడా బుద్ధి బెటర్, బుద్ధి కంటే కూడా మనం అనగా ఆత్మలం బెటర్ అన్నమాట. సో ఈ రకంగా ఇంటెలిజెన్స్ ఈస్ డెలిబరేటివ్ అండ్ కెన్ చేంజ్ ఎవ్రీథింగ్ ఫర్ బెటర్. మనం ఒకవేళ నిగ్రహం చేత మన బుద్ధిని ఉపయోగించి మనం దాన్ని కరెక్ట్ గా ఉపయోగించుకోగలిస్తే మనసు మన నియంత్రణలోకి వచ్చేస్తుంది. The intelligent person can attain salvation from the illusion of material things. Awkward position by proper intelligence. The intelligent person can detect the awkward position of material existence and thus begin to inquire as to what he is, why he is subject to different kind of miseries. So ఎందుకు అథాతో బ్రహ్మ జిజ్ఞాస అనేది ఇది మొదటి స్టెప్ ఆత్మ సాక్షాత్కారం కోసమని. ఎవరైతే ఈ క్వశ్చన్ అడగరో, నేను ఎందుకు ఇటువంటి దయనీయమైన పరిస్థితిలో ఉన్నాను, ఏదైనా సరే కూడా దానికి రూట్ కాజ్ తెలుసుకోవడం అనేది చాలా ఇంపార్టెంట్. మనం ఏం చేస్తున్నాము అని అంటే చిన్న ఏదైనా ప్రాబ్లమ్స్ వచ్చింది అని అంటే జస్ట్ దానికి చిన్న సొల్యూషన్స్ పైన మాత్రమే సూపర్ఫిషియల్. ఇప్పుడు లోపల ఏదైనా ముళ్ళు ఏదో దిగింది, లేకపోతే మేక్ ఏదో దిగింది బాడీ లోపలికి, మనం ఏం చేస్తున్నాం అంటే పైన రక్తం రాకుండా దాన్ని కట్టేస్తున్నాం అంతే. కానీ లోపల ఏం డ్యామేజ్ జరిగింది, అసలు ఎందుకోసం జరిగింది ఇదంతా అనేది డెప్త్ లోకి వెళ్ళి అసలు అనాలిసిస్ చేయటం లేదు. మనం ఏం చేస్తున్నాం అంటే ప్రస్తుతానికి కష్టాలు వస్తుంది అని అంటే ఆ కష్టానికి సొల్యూషన్ ఏంటి అనేది వెతుకుతున్నాం. అసలు ఆ కష్టం ఎందుకు వస్తోంది అనేది ఎవరు అథాతో బ్రహ్మ జిజ్ఞాస. అసలు నేనెవరిని, నేను ఇక్కడికి ఎందుకు వచ్చాను, నా మెయిన్ గోల్ ఏంటి. అసలు చిన్నప్పటి నుంచే కూడా పిల్లలకి మైండ్ లోని నూరి పోస్తూ ఉంటారు. ఏంటి అని అంటే పెద్ద అయినాక నువ్వు డాక్టర్ అవ్వాలి, లేక ఇంజనీర్ అవ్వాలి, ఏదో ఒకటి వాళ్ళు మైండ్ లోని ఉండేది పిల్లలకి డ్రైవ్ చేస్తుంటారు. ఇది నీ ఎయిమ్. కానీ అసలు జీవితంగా మనం ఎందుకు వచ్చాము, అసలు మనిషి జన్మ ఎందుకు తీసుకున్నాము,
ఏంటి అసలు మన ఉద్దేశం ఏంటి అసలు ఇక్కడికి అనేది ఎవరు ఆలోచించరు. ఆ ఎయిమ్ మోస్ట్ ఇంపార్టెంట్ ఇక్కడ. అథాతో బ్రహ్మ జిజ్ఞాస ఎప్పుడైతే ఇది తెలుసుకుంటామో అప్పుడు మన జీవితంలోని గమ్యం అనేది ఒకటి దొరుకుతుంది మనకి. సో అసలైన ప్రాబ్లం ఏంటి అని అంటే ఈ జీవిత కాలంలోది జన్మ, మృత్యు, జర, వ్యాధి, ఇవి కష్టాలు. ఈ 4 కష్టాలు కాకుండా ఇంకో 3 రకాల కష్టాలు ఉన్నాయి. ఆది దైవిక, ఆది భౌతిక, ఆధ్యాత్మిక. దాన్ని తాపత్రయము అని అంటారు. అంటే 3 రకాల తాపాలు, అగ్నిలు. సో దాంట్లోని మనిషి అనేవాడు వేగుతూనే ఉన్నాడు. సో నరకం అని అంటే వేరే ఇంకెక్కడో కొత్తగా లేదు, ఇదే నరకం అంటే. యాక్చువల్గా ఈ కష్టాలు కూడా మనిషి అనుభవిస్తూనే ఉంటాడు. అందుకోసమని ఈ లోకానికి వచ్చేటప్పుడు భగవంతుణ్ణి ప్రార్థిస్తాడంట. ఓ గోవిందా, ఓ భగవంతుడా, నేను నీ పాద పద్మములు పట్టుకుంటాను, నేను నిన్ని పరిపూర్ణంగా నమ్ముతాను, నేను నిన్ని ఎప్పటికీ వీడను, అసలు నీ భక్తి అనేది చేసుకుంటూ ఉంటాను అని పాద పద్మములు పట్టుకుంటూ ఉంటాడు. కానీ నేను ఈ జన్మలో ఒకసారి పుట్టిన తర్వాత నీ పేరుని, మీ నామాన్ని ఎప్పటికీ మర్చిపోను నేను, నన్ను దయచేసి ఈ అగ్నిలోకి నెట్టేయద్దండి అనేసని భగవంతుడి పాదపద్మములు పట్టుకుంటూ భోరున అని విలపిస్తూ ఉంటాడు. ఆ రకంగా విలపించే శిశువే పుట్టేటప్పుడు అందుకోసం ఏడుస్తూ ఉంటాడు. నేను ఎన్నో తప్పులు చేశాను, ఎన్నో పాపాలు చేశాను, ఒక్కసారి కూడా హరినామాన్ని జపించలేదు నేను నా జీవిత కాలంలోని. ఇప్పుడు తెలుసుకున్నాను నేను ఈ తప్పు. పుట్టగానే నేను ఖచ్చితంగా భగవంతుడి నామాన్నే నేను జపిస్తాను అనేసి అనుకుంటాడు. కానీ పుట్టగానే ఏడుస్తున్న పిల్లాడిని తల్లి ఓదార్చేస్తారు. రే నన్ను ఏడుస్తున్నావా అని కొద్దిసేపు ఊపుతారు. ఏంటి అనంటే భవబంధము. అక్కడి నుంచి తండ్రి, చుట్టాలు అందరూ ముద్దు చేసేసరికి మెల్లిమెల్లిగా ఆ భవబంధనంలో చిక్కుకుపోతాడు. తను అసలు ఎందుకోసం వచ్చాడు అనేది మర్చిపోయి చిన్న చిన్న స్మైల్ తోని స్టార్ట్ అవుతూ ఉంటుంది. ఈ రకంగా మళ్ళీ మర్చిపోతాడు భగవంతుణ్ణి. ప్రతిసారి బర్త్ అగైన్, డెత్ అగైన్, మళ్ళీ వస్తుంది ఈ రకంగా పుట్టుక, మళ్ళీ వస్తుంది ఈ రకంగా చావు. అండ్ హౌ టు గెట్ రిడ్ ఆఫ్ ఆల్ దీస్ మిజరీస్ అండ్ దస్ బై గుడ్ అసోసియేషన్. సో అందుకోసమే భక్తి మార్గము అనేది చాలా చాలా అద్భుతంగా దాన్ని చేశారు. సో భక్తులు అంటే భక్తి అక్వైర్ చేసుకునే దానికి 9 విధ భక్తి: శ్రవణ, కీర్తన, స్మరణ, వందన, పాద సేవన, దాస్య, పూజన, సఖీజన, ఆత్మ నివేదన. కానీ స్టెప్ బై స్టెప్ భక్తిలోని కూడా స్టెప్ బై స్టెప్ అప్రోచ్ ఉన్నది. కృష్ణుడితో ఇది 12వ అధ్యాయంలో చెప్పారు. అన్నిటికంటే ఉత్తమమైన భక్తి ఏది అని అంటే అనన్యమైన భక్తి. అది మీకు ఎవరికి కూడా అంటే మాకు చెప్పారనమాట, మీకు ఎవరికి కూడా అది చేత కాదు. కాబట్టి నో ప్రాబ్లం. అది చేత కాకపోతే స్టిల్ సాధన భక్తి అనేది చేసుకోండి. సాధన భక్తిలోని మీరు తొందరగా రాగలరు అనేసని. సో సాధన భక్తి అంటే ఏంటి, దాంట్లో కూడా మళ్ళీ స్టేజెస్ ఉన్నాయి. ఎవరైతే ఒక్కొక్క రౌండ్ చేస్తున్నారో జపం వాళ్ళు శ్రద్ధావాన్ అంటారు. సో కాబట్టి శ్రద్ధ, ఏదో వాళ్ళకి కొద్దిగా ఇంట్రెస్ట్ కలిగింది, బాగుంది ఇదేదో ప్రోగ్రాము, ఫ్రీగా చెప్తున్నారు, సరే శ్రద్ధ. నెక్స్ట్ శ్రద్ధ స్టేజ్ దాటారు వాళ్ళు, కొద్దిగా జపం అనేది స్టార్ట్ చేశారు. అంటే నెక్స్ట్ సాధు సంఘ. సో అందుకోసమే గొప్ప గొప్ప శాస్త్రాల్లో అంతా కూడా చెప్తున్నారు అనమాట. సాధు సంఘ, సాధు సంఘ, సర్వశాస్త్ర కోయ్, లవ మాత్ర సాధు సంఘ, సర్వసిద్ధి హోయ్. సో కొద్దిసేపు క్షణం పాటు మనం ఒకవేళ భక్తుల సాంగత్యం అనేది మనకి కలిగింది అని అంటే దాని నుంచి మనం ఎంతో గొప్ప సిద్ధులు అనేది పొందవచ్చు అనేసని. సో ఒకసారి అంబరీష్ మహారాజు యొక్క అన్నయ్య, అతనికి ఏంటంటే మద్యం అలవాటు ఉంది, ఆడవాళ్లతో పాటు ఉండేది, అదంతా అలవాటు ఉన్నదనమాట. కానీ అంబరీష్ మహారాజ్ చాలాసార్లు చెప్తారు, అన్నయ్య గారు దయచేసి మీరు జపం అనేది చేయండి, హరినామానికి మీరు అలవాటు పడండి అని. కానీ అతను ఏమాత్రం కూడా దానికి అలవాటు అనేదే రాకుండా ఉంటుందన్నమాట. సో అప్పుడేమవుతుంది అని అంటే అతను వెళ్ళి చెప్తారు నారదమునికి, నారదముని మీరేనా కనీసం చెప్పండి మా అన్నయ్యకి అని. సో అతను కూడా వస్తారు, ట్రై చేస్తారు చెప్పేదానికి. ఇతను మద్యం తాగుతున్న గ్లాస్ ని విసిరేస్తారనమాట ఈ నారదమునికి మీదికి. నారదముని ఒక మాట చెప్తారు, సరే ఓకే ఒక పని చేయండి, కనీసము ఎలాగో మీరు భక్తి అవంతా నేర్చుకొని అంటున్నారు, కానీ ఒక పని చేయండి చాలు,
ఏంటి అని అంటే, మీరు ఎప్పుడైతే ఇంకా శరీరం విడిచిపెట్టి వెళ్ళిపోతారో మీరు సాధువుల సాంగత్యం వల్ల ఉపయోగము ఏంటి అనేది ఒక్క ప్రశ్న అడగండి చాలు అని. సరే, ఈయన మాత్రం ఏదో ఆ క్వశ్చన్ ని మాత్రం వింటారు, కానీ పెద్దగా దానికి స్పందించరు. అయిపోయినాక నారదముని వెళ్ళిపోతారు. అయిపోయినాక ఇది ఇంకా కొంతకాలానికి శరీరం విడిచిపెడతారు, నరకలోకానికి పట్టుకెళ్తారు. అక్కడ అడుగుతారన్నమాట అతనికి ఈ క్వశ్చన్ గుర్తొస్తుంది. సో ఈయన అడుగుతారు, సరే నాకు అన్ని పాపాలే చేశాను, ఒప్పుకుంటాను, నాకు శిక్ష వేసే ముందు జస్ట్ ఇది ఒక్క మాట నాకు క్వశ్చన్ కి నాకు ఆన్సర్ ఇవ్వండి, సాధువుల యొక్క సాంగత్యం వల్ల మనకు ఉపయోగం ఏంటి అని. సో వారికి తెలియదు. వారేమంటారంటే, నేను బ్రహ్మలోకానికి పట్టుకెళ్ళండి, అక్కడ అడగండి అని. సరే, బ్రహ్మలోకానికి పట్టుకెళ్తారు, అక్కడ తెలియదు. నెక్స్ట్ శివలోకానికి, అక్కడ తెలియదు. నెక్స్ట్ వైకుంఠంకి పట్టుకెళ్తారు, వైకుంఠంలోనే కనీసం అడుగుదామని. అక్కడ నారాయణుని అడుగుతారనమాట. ఓ నారాయణ, ఓ శ్రీహరి, అసలు ఈయన అడిగే ప్రశ్నకి మాకెవరికి కూడా సమాధానం తెలియట్లేదు, ఏంటి ఇంతకీ సమాధానం అని. ఏంటి ఆ ప్రశ్న అంటే, సాధువుల యొక్క సాంగత్యం వల్ల ఉపయోగం ఏంటి అని అంటే, అప్పుడు నారాయణుడు చెప్తారనమాట. ఏంటైనా ఇంకా అర్థం కాలేదా, నువ్వు వచ్చింది ఇక్కడికి వచ్చావు, వైకుంఠానికి వచ్చావు, యద్గత్వా న నివర్తంతే తద్ధామ పరమమమ అని చెప్పాను. ఇక్కడికి వచ్చిన తర్వాత మళ్ళీ నరకలోకానికి ఎందుకు వెళ్తావు, నువ్వు ఇక్కడికి వచ్చిన తర్వాత ఇక్కడే ఉండాలి. సో ఇది సాధువుల యొక్క సాంగత్యం యొక్క మహత్యం ఇది అని చెప్పారనమాట. కాబట్టి సాధువుల యొక్క సాంగత్యము కొద్దిపాటు ఉన్నా సరే కూడా చాలు మనకి. అందుకోసమే ఈవెన్ హిందీలోని దోహా ఏకాదశి అనేసి దాంట్లోని ఉంటుందన్నమాట. జాతిన పూచో సాధుకి పూచ్ లీజియే జ్ఞాన్, మోల్ కరో తల్వార్ కి పడా రహందో మ్యాన్. సో సాధువులను ఏం అడగాలి? సో వారిని మనం జ్ఞానం అడగాలి. సో భగవంతుని గురించి జ్ఞానాన్ని అడగాలి. సో జ్ఞానాన్ని పెంపొందించుకోగలచాలి, భగవంతుని గురించి భగవత్ తత్వాన్ని తెలుసుకోవాలి, భగవంతునికి ఏ రకంగా మనం సేవ చేసుకోగలమని తెలుసుకోవాలి, గురువుని ఏ రకంగా సేవించుకోగలచాలి అనేది తెలుసుకోవాలి, గురువుని ఏ రకంగా కీర్తించగలచాలి అనేది తెలుసుకోవాలి. ఇది తెలుసుకోవడం అనేదే మనం సరైన మార్గం. ఈ రకంగా ఉండగలిస్తే మన జీవితం సార్థకత చెందినట్టుగా. మనం గోలోకానికి ఈ జన్మలోనే చేరుకోలేకపోవచ్చు, పర్ఫెక్షన్ 100% పర్ఫెక్షన్ ఉంటే గానీ గోలోకానికి వెళ్ళలేము, ఈ జన్మలో చేయలేకపోవచ్చు. కానీ మనిషి జన్మ తీసుకునే దానికి మనం కనీసం సార్థకత అనేది చేయగలిచేది ఇది ఒక్కటే ఒకటి. గురువుని స్తుతించేది, ఈవెన్ కృష్ణుని స్తుతించలేకపోయినా పర్వాలేదు, కానీ గురువుని ఎక్కడైతే స్తుతిస్తారో, గురువు అనేవారు కూడా ఎలాంటి వాళ్ళు ఉండాలి? గురు శిష్య పరంపరలో వచ్చి ఉండాలి వారు. సో అంటే 4 సాంప్రదాయాల్లోనే ఎవరైనా వారు కృష్ణుడి యొక్క పరమ భక్తులై ఉండాలి. సో కృష్ణుడికి వారు సేవ చేసుకోగలిచే వారై ఉండాలి. అటువంటి వారిని కానీ మనం కీర్తించగలిస్తే మన జీవితం ధన్యమైపోయినట్టుగా. అటువంటి వారికి మనం చిన్నపాటు సేవ చేసుకోగలిచినా సరే కూడా భగవంతుడు దానికి ఎంతో పొంగిపోతారు. అండ్ ఆన్ కాంట్రరీ, అలాంటి గొప్ప భక్తుల్ని గాని చిన్న నింద మోపినా లేక వారిని ఎగతాళి చేసినా, ఏ రకంగా వారి గురించి మనం తప్పుగా చెప్పుకున్నా సరే కూడా అది మనకి పెద్ద నుంచి పెద్ద పాపాన్ని ఆకట్టుకున్నట్టు అవుతుంది. మనం చేసుకున్న పుణ్యాలన్నీ కూడా నాశనం అయిపోతాయి. కాబట్టి అది మాత్రం ఎప్పటికీ చేయకూడదు. చేయగలిచేది ఆల్వేస్ రిమెంబర్ కృష్ణ, నెవర్ ఫర్గెట్ కృష్ణ. సో కృష్ణుడి యొక్క దాసులకు మనం సేవ చేసుకోగలిస్తే, కృష్ణుడి యొక్క దాసులు అంటే శ్రీల ప్రభుపాదుల వారి కంటే మించి ఇంకెవరు ఉండగలరు? ఎవరైతే ముల్లోకాల్లోనే కూడా చాటి చెప్తున్నారు. అసలు ఒక పక్కన అక్కడ నారదముని ముల్లోకాలకి వెళ్ళి చెప్తున్నారు, ఇంకో పక్కన ఇక్కడ శ్రీల ప్రభుపాదుల వారు భూలోకం మీద మొత్తం అన్ని జగాల నూక్ అండ్ కార్నర్, ఇప్పుడు ఏ పల్లెటూరులోనైనా, ఏ గ్రామంలోనైనా, ఏ దేశంలోనైనా వెళ్ళండి, ఇంక్లూడింగ్ పాకిస్తాన్ లో కూడా ఇస్కాన్ ఉన్నది. అక్కడ వాళ్ళకి కూడా కృష్ణుడు ఎవరు అనేది తెలుస్తున్నది. అక్కడ వాళ్ళకు కూడా ఒకవేళ ఈ విజ్ఞానం అందిస్తున్నారు, ఏ రకంగా మనం జన్మ మృత్యు జర వ్యాధిని దాటగలము. మనిషికి అన్నిటికంటే పెద్ద కష్టమైనది ఇదొక్కటే ఒకటి. దీన్ని దాటేదానికి సులభమైన మార్గం ఏంటి అనేది ఒకవేళ తెలిసింది అని అంటే, ఒకవేళ మందిరానికి వెళ్ళి దర్శనం చేసుకోలేకపోతే, మామూలుగా ఒకవేళ మనకి ఏదైనా జబ్బు చేస్తే మనం డాక్టర్ దగ్గరికి వెళ్తాం.
సో అదే జబ్బు బాగా ఎక్కువ చేసేసింది, మనం మంచం నుంచి కూడా లేలేకపోతున్నాం అంటే డాక్టరే ఇంటికి వస్తారు. సో ఈ రకంగా మనం మందిరానికి వెళ్ళి మన తప్పులేంటో తెలుసుకొని మనం ఎందుకు అసలు జన్మం తీసుకుంటున్నాం మళ్ళీ మళ్ళీ అనేది మనం తెలుసుకునే దానికోసం మందిరానికి వెళ్ళాలి. కానీ కొంతమంది బద్ధజీవులు ఏంటి అని అంటే ఈవెన్ అక్కడికి కూడా మందిరానికి కూడా వెళ్ళలేకపోతే సాక్షాత్ భగవంతుడే మనకి దర్శనం ఇచ్చేదానికి వస్తారు. అదే జగన్నాథ స్వామి రథయాత్ర. ఆ డాక్టరే మన ఇంటికి వచ్చి మనకి ట్రీట్మెంట్ చేస్తారు. ఏమయ్యా నువ్వు రాలేకపోతున్నావు, నేనే వస్తున్నాను, కనీసం ఇలాగైనా దర్శనం చేసుకోవాలి. కానీ గుర్తుపెట్టుకోండి, ఇది కేవలం పూరిలో జరిగేది, ఇంకెక్కడా జరిగేది కాదు. కానీ ఎవరి కృప వల్ల అయితే ఈ రోజు జగన్నాథ స్వామి ఇంటింటికి, దేశ దేశాన్న, ఊరూరికి, పల్లెటూరు కూడా జగన్నాథ రథయాత్ర జరుగుతుందో వారే శ్రీల ప్రభుపాదుల వారు. కాబట్టి మనకి రేపు శ్రీకృష్ణ జన్మాష్టమి, ఎల్లుండి అతని పరమ భక్తుడైన శ్రీల ప్రభుపాదుల వారి ఆవిర్భావ దినోత్సవం. సో అతనికి మీరందరూ కూడా మీ వంతు ఏదో ఒక అర్పణం అనేది చేసుకోండి. ఎందుకంటే శ్రీల ప్రభుపాదుల వారు అతనికి ఏమీ అవసరం లేదు అసలు. యాక్చువల్గా మన దగ్గర నుంచి మనం ఆయన్ని కీర్తించడం కానీ, మనం ఆయన కోసం అని ఏదైనా ఇవ్వడం కానీ, భగవంతుడు కానీ భగవంతుని భక్తులందరూ కూడా ఏంటంటే ఆత్మారాములు, వారికి ఏది అవసరం లేదు. వారికి మనం ఇచ్చేది పుచ్చగా ఏది కూడా వాళ్ళకి అసలు పనికి రాదు. కానీ మనకే అది ప్యూరిఫై చేస్తుంది అన్నమాట. మనం ఏదైనా వారికి స్తుతిస్తూ కీర్తిస్తూ వారి కోసం మనం ఏదైనా ఇవ్వగలిస్తే అది మనకే ఉపయోగపడుతుందే కానీ వారికి కాదు. వారి ప్రతి ఒక్కటి కూడా మనకే తిరిగి ఇచ్చేస్తారు. కాబట్టి దయచేసి మీ వంతు ఆఫరింగ్ ఏదైనా సరే కూడా, ఏదైనా ధన రూపేణ ఇవ్వగలిస్తే ధన రూపేణ ఇవ్వండి, లేకపోయిందా సహాయం రూపంలో ఇవ్వగలిస్తే సహాయం రూపంలో ఇవ్వండి. ఏమీ లేకపోతే కనీసం శ్రీల ప్రభుపాదుల వారిని కీర్తించేలాగా 4 అక్షరాలు రాసుకొని వారిని స్తుతించండి. కనీసము ఏ రకంగా శ్రీల ప్రభుపాదుల వారు లోకానికి అందరికీ మంచి చేశారు అనేసి. ఇన్ఫాక్ట్ జయపతాక్ మహారాజుల వారు చాలా అద్భుతమైన కీర్తన రాశారు శ్రీల ప్రభుపాదుల వారి మీద. యది ప్రభుపాద్ న హోయ్తో తబే కి హోయ్తో జీవన బాహిత కిషే నీతాయ్ గరేరా పర కరుణ హేగి దశగల దేశే. సో ఒకవేళ కానీ శ్రీల ప్రభుపాదుల వారు లేకపోయి ఉంటే నిత్యానంద మహాప్రభుది ఇంకా చైతన్య మహాప్రభు కృప మనకంతా ఎలా దొరుకుంటుంది? అసలు దొరికే అవకాశమే లేదు. కృష్ణ నామాన్ని మనం ఏ రకంగా పలుకుంటాం? అసలు మనకి దృష్టిలోని కృష్ణుడు, రాముడు, ఇంకా వినాయకుడు, శివుడు అందరూ కూడా ఒకటే అయిపోయి ఉంటారు. అప్పుడు అసలు మనకి ఏ రకంగా ఈ నరక ద్వారాన్ని తప్పించుకోవచ్చు అనే మార్గం కూడా మనకి తెలిసేది కాదు. ఇవంతా శ్రేయం ఒకవేళ ఎవరికైనా వెళ్తుంది అని అంటే కేవలం శ్రీల ప్రభుపాదుల వారికి. సో కాబట్టి that an intelligent person associated with great sages and saints who are on the path of salvation. సో ఎటువంటి వారిని నాలాంటి వారి జత సాంగత్యంలో ఉన్నారని అంటే జోగి రాసుకుంటే బూడిద రాలుతుంది. నాలాంటి వాళ్ళతో కాదు, టెంపుల్ డివోటీస్ ఉన్నారు, లైక్ నామనిష్టా ప్రభు, ఇంకా శ్రీవాసాంగన్ ప్రభు, అలాంటి వాళ్ళు ఏంటి అని అంటే పక్కా డివోషనల్ మార్గంలో ఉన్నారు. భగవంతుని కోసమే వారి జీవితాన్ని అంకితం చేసేశారు. గొప్ప చదువులు చదువుకున్నవారు, కానీ ఆ చదువుని కనీసం నామమాత్రపుగా కూడా వారి క్వాలిఫికేషన్ ఎక్కడా వారు చెప్పుకోరు. వారికి జీవితం అంతా కూడా కేవలం కృష్ణుడి కోసమని, గురువు కోసమని అంకితం చేసేశారు. వారిని ఒకవేళ ఎవరు ఎంత నీచంగా మాట్లాడినా సరే కూడా దులుపుకొని వెళ్ళిపోతూ ఉంటారు. అటువంటి భక్తుల సాంగత్యంలో ఉన్నాము అని అంటే మనము దాన్నే సతో వృత్తి అని అంటారు. అంటే సతో వృత్తి అని అంటే ప్రీవియస్ ఆచార్యాసు వాళ్ళందరూ చెప్పిన రకంగా మనం ముందుకెళ్ళడం. సో ఈ రకంగా చేస్తే ఉత్సాహాత్ నిశ్చయ ధైర్య తత్తత్కర్మ ప్రవర్తనాత్ సంఘత్యాగశ్చ సతో వృత్తి షద్భీర్ భక్తి ప్రసిద్ధ్యతి ఉపదేశామృతంలో చెప్పబడిన శ్లోకం అది. సో ఇది చేసుకుంటే మనం కూడా భగవంతుడికి అనుయాయులం అవుతాము, భగవంతునికి ప్రియులమైపోతాము. అండ్ ఎవరిపైన అయితే కరుణా దృష్టి ఉన్నదో భగవంతుడిది, వారికి ఏ మాత్రం కూడా ఇబ్బందులు అనేదే వారిని అంటవు కూడా. బై సత్ అసోసియేషన్ వన్ కెన్ రిసీవ్ ఇన్స్ట్రక్షన్స్ which are able to slacken the conditioned souls
attachment for matter, and thus the intelligent man gradually gets rid of the illusion of matter and false ego and is promoted to the real life of eternity, knowledge and bliss. Sat Chit Ananda స్వరూపాన్ని ఈ రకంగా పొందుతారు అని అంటున్నారు. సో ఆ 9 స్టేజెస్ ఆఫ్ డివోషన్ ఏంటి? ఫస్ట్ శ్రద్ధ, సాధు సంగ, భజన క్రియ. సో సాధువుల సంగత్యం తర్వాత భజన క్రియ, భగవంతుని స్తుతిస్తూ ఉంచడం, కీర్తిస్తూ ఉండడం. సో శ్రద్ధ, సాధు సంగ, భజన క్రియ, అనర్థ నివృత్తి. అక్కడ 4th స్టేజ్ లోనే ఏంటి అని అంటే వారు పాపాలన్నిటి నుంచి మొత్తం అంతా కంప్లీట్ గా విముక్తులైపోతారు. శ్రద్ధ, సాధు సంగ, భజన క్రియ, అనర్థ నివృత్తి, రుచి, నిష్ఠ, ఆసక్తి, భావ, ప్రేమ. సో లాస్ట్ స్టేజ్ ప్రేమ. ప్రేమ అంటే అనన్యమైన భక్తి, కృష్ణుడు తప్పించి ఇంకేదీ లేదు. అన్య, అన్య అంటే ఇతర, కృష్ణుడు తప్పించి ఇతరది ఏది కనిపించదు అనమాట వాళ్ళకి. సర్వం కృష్ణుడు అనమాట, సర్వం కృష్ణమయం. సో ఈవెన్ శ్రీరామదాసు కూడా పాడారు, అంతా రామమయం, ఈ జగమంతా రామమయం అని. సో ఏది చూసినా సరే కూడా అతనికి రాముడి గుర్తొస్తారు. సో ఈ రకంగా భక్తులకి, ప్యూర్ డివోటీస్ కి ఏది చూసినా సరే కూడా వాళ్ళకి శ్రీరామచంద్ర ప్రభువు గుర్తొస్తారు. ఏ కొండని చూసినా గోవర్ధనగిరి కనిపిస్తుంది వాళ్ళకి. సో అందుకోసమే మీరు గోవర్ధనగిరి దగ్గరికి వెళ్ళి చూడండి. అక్కడ అసలు మన భక్తి ఏదో ఉత్తమమైన భక్తి మనం అనుకుంటాం, కానీ అక్కడికి వెళ్ళి చూసాము అని అంటే మన భక్తి అనేది గోరంతా కూడా సరిపోదన్నమాట అలాంటి డివోటీస్ కి. ఒక్కొక్కరు సాష్టాంగ ప్రణామం ఎన్నిసార్లు అంటే కొంతమంది 108 సార్లు, కొంతమంది 1008 సార్లు, ఒక్కొక్క దండవత్ని 1008 సార్లు చేస్తారు. అలాగా 42 కిలోమీటర్లు ఉండే ఆ గోవర్ధనగిరి చుట్టర ఈ రకంగా ప్రదక్షిణలు చేస్తూ ఉంటారు. ఒక 20 సంవత్సరాల పాటు చేస్తూనే ఉంటారు. రోజువారీ కార్యక్రమమే అది. తినేదాని కోసం అని వాటన్నిటి కోసం ఏమీ తెచ్చుకోరు, అక్కడ ఏం దొరుకుతుందో అదే తినేస్తారు, చేస్తూ ఉంటారు. అలాంటి వారి పాదాల దగ్గర నుంచి కొద్దిగా ధూళి తీసి నా తల మీద జల్లుకుంటే బహుశా కొద్దిగైనా డివోషన్ రావచ్చు. ఓకే, సో ఈరోజు లేటుగా వచ్చాను, ఎక్కువసేపు కూడా క్లాస్ తీసుకునేసాను. సో ఇక్కడతో విరామం తీసుకుందాం మనం. వంచాకల్పతరుభ్యశ్చ కృపాసింధుభ్యో చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో.